안녕하세요. 오늘도 고생했지에? 매콤한 낙지볶음으로 힐링타임 가져보세요. 밥 한 공기 순식간에 싹 사라집니다. 친구랑 집에서 낙지볶음, 맥주 한 잔 어떠세요? 퇴근 후 낙지 한 볶음, 한 입 스트레스 사르르. 매운맛이 당기는 날엔 낙지볶음. 한 상 차리기, 쫄깃하고 탱글탱글한 낙지. 충전하고 하루를 다시 시작하는 그런 식사 시간을 가져보세요. 우리 가족 입맛을 사로잡는 매콤한 낙지볶음. 건강한 한 끼 낙지볶음으로 가족 식탁을 풍성하게. 감사합니다.